เทศน์หลวงพ่อจะแข็งๆ หรืออ่อนไป อันนั้นมันก็เป็นเรื่องของไอ้วจีสังขาร ให้เราเอาเลือกแต่เอาแต่ธรรมะมาประกอบจิตประกอบใจ อันนี้จะเป็นบุญเป็นกุศล ฉะนั้นการไปบรรยายธรรมะที่ไหนๆ ก็ตาม หลวงพ่อบางทีนั้นสงสารผู้ฟัง หมายความว่าถ้ามีพระมากๆ เขาก็อธิบายอยู่เฉพาะศีลสมาธิปัญญาอันประเสริฐเลิศฟ้าเลิศแผ่นดิน วนอยู่นี้ ถ้าหลวงพ่อขึ้นอธิบายทีหลัง คล้ายๆ หลวงพ่อจะไปทับถมเขาทำนองนี้ หลวงพ่อก็ไม่อยากทำ หมายความว่ามันจะเป็นว่าการชิงดีชิงเด่นกันอะไรทำนองนี้ นี่หลวงพ่อจึงท้อถอยใจเหมือนกันบางครั้ง เพราะว่าการแสดงธรรมนี่ใครถ้าถึงไหนมันก็ฮอดหั้น มันก็เอาแต่หั้นแล้วมาย่องเนาะ มันเอาฮอดหั้นมาย่อง ย่องกันอยู่หั้นแล้วย่องแต่ของเจ้าของ มันบ่ได้แท้ว่าทันได้ฮอดดอกเนาะ ก็ย่องเอา นี่แหละเพิ่นว่าฮอดส่ำใดก็ว่าส่ำนั่นแล้วล่ะ สมัยหลวงพ่อฮอดลูบน้ำก็ย่องลูบน้ำแล้วดื้อกันอยู่หั้นแล้ว จั่งใดจั่งฮู้บัดทีนี้ สิเว้าต่อไปอีก เวลาก็ยังหลายเติบอยู่เนาะ เป็นหยังจั่งฮู้ มันก็คนเนาะ ก็มีปัญญาซะตั๊ว หลวงพ่อก็ว่าลูบน้ำนี่ได้รับความสุขความเจริญ สุขสงบจิตสงบกายฟ้าไปหลายหมด สังเกตเอาซะตั๊ว อยู่ในใจของเฮานี่ กิเลสตัณหามันเบิดบ่ สังเกตเบิ่ง มันฮู้หลายๆ มันก็บ่เบิด บัดมาแฮงๆ นั่นล่ะ มันอ่อน อันน้อยๆ มันมา มันบ่เป็นหยังดอก คันใหญ่ๆ ขึ้นมาเปรียบเหมือนพายุเก๋ก็ยังว่า ปึ๊ดมาบาดเดียว กามคุณกามโทษนั่นน่ะ จักมันรูปมันนาม จักสัมมาอรหัง จักพุทโธ ไปนำกันโอยจ่อย สู้กิเลสบ่ได้กองหัวหยอก บ่มีทางเอา หลวงพ่อจึงคือ อ้าว มันบ่แม่นตั๊ว มันบ่แม่นแล้วเด้อบาดนี้ ว่าบ่แม่น หาเอาสิตัวใจเฮาเนาะ ใจเฮามันเบิดกิเลสคักบ่ มันดับเชื้อลงบ่ เชื้อชาติของมันนั้นดับภพดับชาติลงบ่ คันเฮาคุยบ่เทศน์ศีลสมาธิปัญญา อีกหน่อยหนึ่งเขาว่าขายใหญ่สึกออกไปเลยเขาว่า นี่ ตั๋วเจ้าของ อย่าไปตั๋วเจ้าของเด้อ หยังว่า คันสิเทศน์ว่าศีลสมาธิปัญญาก็ขออนุโมทนา ก็ขออนุญาตบาดคำครูบาอาจารย์ซะก่อน ผู้ข้าฮู้ฮอดนี่ก็สิเทศน์ฮอดนี่ก็สิว่ากันว่าไคแน่เนาะ นี่ก็แม่นว่านี่แหละคือตัวมรรคผลนิพพาน เพราะว่า ตั๋วจั่งใดตั๋วหมู่จั่งซั้น ตั๋วให้หลงตั๊ว หลวงพ่อบ่ได้ตั๋วแล้วเด้ ก็ว่านี่นะ คันว่าศีลสมาธิปัญญานี้ อาตมาก็เรียนรู้มาเพียงแค่นี้ ได้รับความสงบสุขด้านจิตด้านใจ เพียงแค่นี้ อันนี้ยังไม่ได้เป็นตัวมรรคผลนิพพานแต่ประการใด ก็บอกไปนี่นะ อันนี้เรามีแต่ว่าฮอดมรรคผลนิพพาน สัมมาอรหังก็ว่านี่นิพพาน ไอ้หนอก็ว่านี่ละนิพพาน ผ่านไปจักอีหยังเป็นผ่านบ่ผ่าน หลวงพ่องงปานไก่ตาแตก นี่ล่ะหลวงพ่อจึงฮู้ ฮู้เอาดิ นั่นล่ะ ปัญจันตสยนาสนัง การนอนการนั่งในที่อันสงัด ย่อมเกิดปัญญา คำศาสดาตรัสไว้คล้ายๆ หล่อเฮาไปอยู่นำผีปลาหลอกซื่อๆ บ่ได้ไปอยู่ผู้เดียว เกิดปัญญาอย่างใหญ่ กิเลสตัณหามันขึ้นมา เฮาก็ฮู้ว่าที่นี่ คันอยู่นำหมู่บ่ใคร่ฮู้เด้ คุยไปคุยมาเพลิดเพลินไปเลย คันอยู่ผู้เดียวนี่เพิ่นว่าฟังความคิดเด้ เพิ่นสิมาเด้บาดนี้ คิดก็ว่าเพิ่นสิมาให้เห็นเด้บาดนี้ มาแล้วคิดปุ๊บปั๊บเกิดกิเลสตัณหาราคะขึ้นแบบอย่างหลวง บัดทีนี้กำหนดจั่งใด กำหนดก็ว่าคิดหนอ คิดหนอ บ่ได้คิดบ่ คิด เกิดขึ้นตั้งอยู่ดับไป เกิดขึ้นตั้งอยู่ดับไป มันคิดเนาะ คิดไปคิดมา เพิ่นบ่คิดวางนี่ซื่อๆ เด้ คนหลอดไปหาผู้สาวคนบัดนี้ คนสิฟ้าก็ได้ คนคิดเพิ่นก็ได้ เอาเลยเด้บาดนี้ ไปเฮ็ดจั่งใด นี่เขาอยู่ถอยมาก็บ่ได้ เอาไปแล้วนี่ คิดไปแล้วว่าที่เอา นั่งทบคิดไปบัดคืออยากได้รถได้ลาคิดไป มีแต่คิดเนาะ คิดเนาะ คิดไปมันเรื่อยไป ไม่เฮ็ดจั่งใดเนาะบาดนั้น นี่ฮู้ เฮาฮู้ได้บาดนี้ โอ้ มันเป็นกิเลส มันบ่ได้ดับลง บัดแท้ๆ ปกปิดหลวงพ่อไว้ เว้ากับอาจารย์มหาเสือวังหันวังสิมา หลวงพ่อบวชครั้งก่อนน่ะ ท่องนะโมตั้งแต่หัวค่ำจนฮอด 6 ทุ่ม บ่ได้ จนได้บ่กอกดึก หัวเจ้าของโผล่โลด มึงว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มีแต่ลงตัด บ่ทัดจักเทื่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หลวงพ่อปึกอีหลีเด้ โอ้ย จนได้บ่กอกนำหัวเจ้าของก็ยังว่า มันปึกมันหนาปิดบังไว้เบิด ปานเพิ่นว่านะโมนั่นล่ะ เพราะว่ามื้อเช้าล่ะ เพิ่นรองเจ้าคณะอำเภอ มีคนไปถวายทานเนาะ ตั้งนะโมขึ้นบ่ออก นะโม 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 เพิ่นว่าสามเทื่อ มันก็จะคือกันนั่นล่ะ เบิดด้อยจ้อย มันบ่แม่นจังซั่นเด้เดี๋ยวนี้ เพิ่นว่า เจ้าคณะอำเภอ นะโมตัสสะก็ว่ามันจบ มันบ่สั้นๆ ส่ำนั้นว่า นี่แหละเพิ่นว่า เพิ่นจะหัวในลุงเดียวคนก็ได้บอกนะโมก็นะโมจังซั่น นี่เราคนซื่อเนาะ มีปัญญาอิหยังสิถามแม่เนี่ย เป็นจังได๋ สิเป็นตาสู้บ่ มันจังได๋สิเป็นตาถอย โอกาส ถาม เอาถามเบิ่ง ภาวะจิตใจเป็นจังได๋ โอ้ ก็สภาวะจิตใจก็ยังบอกว่า คิดพอประคองธาตุประคองขันธ์ คิดมันคิดอยู่เด้ มันบ่คิด คิดพอประคองธาตุประคองขันธ์ ไม่เป็นกิเลสใหญ่ไฟมหันต์เหมือนแต่ก่อน นี่เรียกว่า สอุปาทิเสสนิพพานธาตุ ว่ามันตายไปเลยเด้ นี่ คิดมันคิดธรรมดาของธาตุของขันธ์มัน เป็นธรรมชาติอันบริสุทธิ์ เป็นธรรมชาติอันบริสุทธิ์ บ่ได้ไปคิดว่าโกรธผู้นั้น ซังผู้นี้ ฮักผู้นั้น อยากเห็นผู้สาวงาม อยากได้เป็นเมียเว้ย โห คักแล้วเนาะ มันบ่มีดอกแนวนั้น พระอริยบุคคล คันซั่นพระอรหันต์บ่มี แม้แต่ตัวของท่านเอง คือว่าคิด นี่คิด ตอนนี้คิด ปล่อยวาง หมายความว่า คันระดับฮักระดับซังอยู่นั่นก็ยังบ่แม่น มันคือปล่อยวาง เป็นของธรรมชาติ เป็นของธรรมชาติเด้ มองเป็นธรรมชาติไปเบิด คันมีฮักมีซังอยู่มันก็บ่แม่น มันยังบ่แม่นของจริงว่าซั่นเถาะ คันระดับปล่อยๆ ว่างๆ เบื้องต้นอยู่นั่นก็ยังมีโกรธมีซังอยู่ คือว่านั่นล่ะ เพิ่นว่า คันเว้าจังนั้น เพิ่นว่า สภาพที่ทรงไว้เป็นไปเช่นนั้น เป็นไปเช่นนั้น สำหรับอีก ขอย้ำอีกนะ ขอย้ำอีก เผื่อว่าบางท่านอาจจะไม่มีโอกาสไปหาหลวงพ่อหรือฟังเทศน์หลวงพ่ออีก สำหรับองค์ฌานนิโรธสมาบัติ หรือว่าเรียกรวมๆ อริยสัจสี่ ทุกข์สมุทัยนิโรธมรรคนั่นน่ะ เรียกสั้นๆ เอาอย่างเดียว หรือสองอย่างก็ได้ คือตัวนิโรธธรรมหรือปฏิสุบาทนั้น เป็นสมบัติอันล้ำค่าส่วนตัวของพระอริยบุคคล ไม่ใช่ของจะจำไว้ ฟังไว้ให้ดี ไม่ใช่ของที่ท่านจะจำไว้ แต่ไม่ใช่ของจะหลงลืม นี่ ไม่ใช่ของจะหลงลืม ถามเมื่อไหร่ได้เมื่อนั้น ไม่ใช่ของจะหลงลืม บ่ได้ไปท่องไว้คือสวดมนต์นี่เด้ ว่าย้านมันลืมไปท่องก่อน เปิดหนังสือท่องใหม่บ่มี คันมาเทศน์มาธรรมเป็นสำนวนนั่นนะ มันก็เป็นอีกเรื่องหนึ่ง หมายความว่าเทศน์เป็นลีลาสำนวนโวหาร เพื่อให้คนฟังเข้าใจ มันก็ยากอีกเรื่องหนึ่ง ถ้าไปถามเป็นส่วนตัวส่วนบุคคล เว้าให้ฟังปับปับหลุดนี่ โอ้ย มันก็ง่ายปานหยัง แนวนั้นว่าซั่นเถาะ คันขึ้นเทศน์ธรรมะนี่ก็ โว้ย ยกแม่น้ำทั้ง 10 ทั้ง 20 ขึ้นมาใส่ บางทีก็สิหลงสาว หมายความว่าต้องอาศัยสำนวนโวหาร เป็นสมบัติส่วนตัวของท่าน มันเป็นของแปลก แปลกประหลาด แต่เป็นของประเสริฐนั่นแหละ ท่านเรียกว่าอริยะนั่นนะ อริยสัจสี่ อริยะ อริยะนั้นประเสริฐ ประเสริฐแล้ว ถ้าใครถึงนั้นก็ แต่หลวงพ่อก็ไม่ได้ยกย่องว่าหลวงพ่อเป็นอะไร นั่นแหละหนังสือของหลวงพ่อว่า นี่ละสาวก ผู้มีชาติเป็นชาติที่สุดท้าย ของ การเวียนว่ายตายเกิด เห็นว่าเวียนว่ายตายเกิดจั่งใด หมายความว่าปฏิว่าพู้นสัตว์สิมาภายหน้าพู้นเนาะ ตายแล้วจั่งเกิดใหม่ บ่แม่นจั่งซั้น วิถีจิตตั้งแต่บรรลุมานั้นเนี่ย ไม่ได้ไปคิดเวียนว่ายตายเกิดไปกับกิเลสตัณหาราคะแต่ประการใด บ่ได้เสียอกเสียใจนำเจ้าอีกก็ได้บัด บ่ได้เฮ็ด ตะกี้สาปแช่งแวงเวรคือจั่งไอ้หลวงพ่อว่านี่เฮ็ดอยู่ ลูกเมียที่ผ่านๆ มา เพิ่นก็เป็นบันไดแก้ว บันไดทองให้หลวงพ่อได้ผ่าน ยังแต่ดีแล้วบัด โอ้ ดีเนาะว่ะ เป็นจั่งซั้น นี่ล่ะเพิ่นว่าบ่มีมลทินอิหยัง บ่ได้ไปคิดฮักคิดซังเด้บัด มันสิตำหน้ากันอยู่ มันสิเห็นกันอยู่กับเมียเก่าคือหยังสิคิดเป็นธรรมดา มองไปจั่งซี้ก็เป็นแต่ทรงไว้ถึงธาตุดินน้ำไฟลมก็ คนมันตายแล้วเด้ หมู่เฮานั่งนี่มันตายแล้วเด้ มันบ่ทันตายเด้ ตายปั๊บ แต่หมายถึงจิตใจมันตายอยู่ ตายไป ตายแล้วเกิด เกิดแล้วตาย เกิดแล้วตาย ตายแล้วเกิด ได้จักภพจักชาติ โอ้ย อยู่เนี่ย นั่งอยู่นี่ นั่งฟังเทศน์หลวงพ่ออยู่นี่ ตายแล้ว ตายแล้วเกิด เกิดแล้วตาย ตายแล้วเกิดอยู่นี่ ความคิดมันขาดสันตติการสืบต่อ ลมหายใจมันต่อเข้าออก ตาย ตายแล้วเกิด เกิดแล้วตาย ตายแล้วเกิด เกิดแล้ว จักแสนชาติแล้วอยู่นี่ นั่งอยู่นี่ นี่เป็นภพชาติในทางธรรมะ เนาะ มันแม่นจั่งซั้นบ่ล่ะ มีหยังถามอีก มื้ออื่นสิจับขึ้นเทศน์ทุกคนในบ้าน เดี๋ยวเจ้าคณะตำบลแล้วคือ อ๋อ เวลาเจ็บป่วยอาพาธ อันนี้ก็สิเจ็บป่วยอาพาธ เพิ่นก็ได้รับเวทนาคือกัน ตามหลวงพ่อที่ผ่านมานะ เจ็บป่วยอยู่บ้านนาเบี้ย หรือป่วยบางหันได้รับเวทนาอยู่ ได้รับเวทนาอยู่ แต่ว่าสังเกตเบิ่งจิตเจ้าของ ก็บ่ได้สังเกต บ่สังเกตก็คือสิสังเกต คล้ายๆ คือสังเกต ก็มีเวทนาอยู่ แต่ว่าบ่ได้ห่วงว่าความตาย บ่ได้ห่วง บ่ได้ห่วง หมายความว่า มัน นั่นแหละเพิ่นว่ามันกายตาย สิตายสิยังอยู่เดี๋ยวนี้ นั่นแหละเพิ่นว่าตาย คือว่าตายหยัง ขาจิตมันตาย แต่การทรมานร่างกายนั้น ก็เป็นของไอ้ธรรมดาของสังขาร ยกตัวอย่างพระพุทธเจ้าเพิ่นก็มีเวทนา เช่นหิวน้ำหิวหยังนี่ก็มีอยู่ แต่ว่ารากเหง้าของมันน่ะ รากเหง้า เพิ่นโค่นมันลงได้แล้ว เพิ่นโค่นมันลงแล้ว บ่ได้ต่อภพต่อชาติไปอีก บ่ได้ต่อภพต่อชาติไปไสอีก ว่าซั่นเถาะ การเจ็บการป่วย ก็เป็นของธรรมดาของร่างกาย ที่ว่าเป็นส่วนร่างกาย ส่วนเฮา ส่วนผู้สิออกคำสั่งน่ะนะ นายผู้สิออกคำสั่ง คือว่าพญาจิตตราชน่ะนะ โค่นบัลลังก์ลงได้แล้ว โค่นบัลลังก์พญามาร ยังแต่ทุกข์ประจำสังขาร เกิดแก่เจ็บตายทางร่างกายเท่านั้น สมมุติว่า สึกโดยวิธีจั่งใดเนี่ย เอา เขาสิจับสึกแบบเขาใส่ร้ายจั่งซี้นะ แล้วเพิ่นสิขัดขืน สิต่อสู้กันไป เพิ่นสิต่อสู้อยู่บ่ หรือปล่อยมันเป็นไป ต่อสู้โดยการตีขาบ่ คือต่อสู้โดยวิหารนี่ ต่อสู้ด้วยให้แก้ตัวพยายามนะ คือบ่อยากสึกจั่งซี้นะ หลวงพ่อสิตอบให้ฟังบาดนี้ ผู้มาปรักปรำ ต้องมีศาลในบาดนี้ ต้องขึ้นฮอดศาลพู้นล่ะคือ ต้องขึ้นฮอดสังฆราชพู้นล่ะ คันแม่นทางสงฆ์ ทางสงฆ์คันบ่ผ่านศาล น้ำหนักการพูดของพระอริยบุคคลนี้ จะทำให้คนฟังนั้นหวั่นไหวทันที หวั่นไหวทันที ด้วยความบริสุทธิ์ ไม่สามารถที่จะเป็นไปได้ จะจับสึกก็จับไม่ได้ ท่านไม่หวั่นไหว บ่แม่นเพิ่นสิสึกเด้ ถึงหลักฐานจะเพียบพร้อมสักปานใด พวกเหล่านั้นน่ะ สมมุติว่าแม่ญิงสิมาโจมตีจั่งซั้นจั่งซี้บ่ เพิ่นมีเกราะป้องกันเพิ่นอยู่แล้ว เพิ่นสิเว้าให้แม่ญิงผู้นั้นน่ะ หรือเพิ่น คำพูดของเพิ่นนั่น พูดออกไปนี่ จึงสามารถทำให้คนนั้นน่ะหวั่นไหวรับสารภาพได้เลย เพิ่นสิมีเกราะป้องกัน อันนี้อย่าไปห่วงเพิ่น มันหวั่นไหวทันทีทันใด คันปล่อยไป เห็นบ่ เขาไปด่าเพิ่นมาเกตมือว่าตัวมันก็ปล่อยซะวัน มันปล่อยไป ปล่อยไป คันสิปรักปรำคักๆ เขาคือนี้บ่มีเป็นไปได้ เป็นไปบ่ได้เลย หลวงพ่อว่าไม่มีทางเป็นไปได้ นอกจากจะจับไปประหารชีวิตเลย เหมือนเมืองไอ้เขมรนั่นแหละ หลวงพ่อเป็นไปไม่ได้ ถ้าเป็นชาวพุทธด้วยกันนะ อำนาจมีพลัง คือว่าคำพูดที่มีพลังของท่านนะ มันอาจจะทำให้คนฟังนะ หรือคนมาฟังทั้งหลายนี่หวั่นไหวเลย ด้วยความบริสุทธิ์ คนบริสุทธิ์นี่หลวงพ่อรับประกัน เฮ็ดจั่งใดก็เป็นไปบ่ได้ วาทะโวหารก็สิอาจสิผิดกัน พวกมันนั่นมาเว้าก็สิเว้าแต่เรื่องนั้นเรื่องนี้เข้ามาแม่นบ่ล่ะ เมื่อเพิ่นไง่ของเพิ่นออกมาก็ห่วย มันก็แมบทนแล้ว เคยอ่านประวัติจักหลวงพ่อ เพิ่นจะคุดถึงคุณธรรมบ่ แล้วก็ผมก็ลืมนั่งมา เทศน์ 5 ปีว่าซั่นบ่ จะคุดถึงคุณธรรม อันนั้นบ่แม่นอรหันต์นี่ คุดถึงคุณธรรมนะ สังเกตจั่งใดบ่ได้แม่นอรหันต์ เพิ่นไปนุ่งเสื้อ เพิ่นไปนุ่งส่งนุ่งเสื้ออยู่ประเทศไอ้อิหยังก็ล่ะ รัสเซีย เขาถ่ายภาพนะ มันเลยไปติดกับแม่ญิง ทั้งนี้เราเว้าไปอีกเนาะ มันสิเรื่องเนาะ ถ้าพระอริยบุคคลแล้วไม่เปลี่ยนผ้ากาสาวพัสตร์เป็นกางเกงนะ หลวงพ่อก็ยังเทศน์อยู่โน่น ถ้าเป็นพระอริยบุคคลแล้วนะ ถ้าเขาไม่ให้เข้าประเทศ ถ้าไม่เปลี่ยนเครื่องแต่งตัวเป็นฆราวาสหรือเป็นแบบเขา ไม่เข้าสำนักเขาแล้วนะ พระอริยบุคคลนับตั้งแต่ชั้นพระโสดาบันไป จะไม่ทำตามเขาเป็นเด็ดขาด เพราะพระพุทธองค์ได้ให้โอวาทแล้ว ผ้ากาสาวพัสตร์เป็นธงชัยของพระอรหันต์ ท่านเชิดชูบูชาถึงขนาดนั้น แต่ทุกวันนี้มีศาสนามหายานเข้ามา จีวรไม่ใช่อรหันต์ว่างั้น จีวรนี่ไม่ใช่พระภิกษุสามเณรก็นุ่งส่งก็ได้แต่ได้พวกนะเนี่ย เอาไปอีกคดีบาทเนี่ย จังหวะหลวงพ่อแต่งขึ้นตัว เอามาแข่งกันบ้างเลยนะ อ้าว พวกนี้ว่า นุ่งส่งนุ่งเสื้อแล้ว โยนหลวงพ่อสิโยนส่งนุ่งเสื้อให้นุ่งเหรอ เนี่ยมันเจ้าบิณฑบาตแข่งกันวะ มันไปสิได้เลยนะ หลวงพ่อหวยเขาสิเทศน์ โอ้ เขาสิถมน้ำลายหดงอนเอาแต่แล้ว พวกไปนุ่งส่งไป เราต้องมีสิ่งประกอบสิ ถึงผ้ากาสาวพัสตร์นี้เขาเป็นของไม่มีชีวิตจิตใจก็ตาม จะมีอานุภาพในตัว เพราะเป็นผ้าพระศาสดาประทานให้ จะทำให้ผู้พบเห็นได้มีจิตใจหวั่นไหวเลื่อมใสบูชา นอกจากคนนั้นจะเป็นคนมืดบอดจริงๆ เท่านั้น ถึงจะมีนิสัยกระด้าง ถึงที่จะไม่ยอมไม่รับ มันเป็นจังซั่น เอา นี่ยังถามอีก อยู่ดอก คนอาจารย์ถามมันก็ถูก บางทีถูกใส่ร้ายป้ายสีอย่างโน้นอย่างนั้นนะ ถ้าสมมุตินะ สมมุติอีก ก็ขออภัยเอ่ยนาม อย่างอาจารย์นี้ก่อนเนี่ย ท่านเทศน์ญาณ 16 ถ้าไม่เป็นจริงแล้วนะ จะไม่สึกเป็นเด็ดขาดเลย ไม่สึก บ่ต้องหัวซ่าเด้ อันศาลนั่นน่ะ ไอ้ศาลสถิตยุติธรรมมันของทั้งชาวโลก คันแม่นหลวงพ่อแล้วบ่หัวซ่าของเถระสมาคม แต่สิไปบอกอยู่ บ่หนี บ่หนีหน้าสมาคม บ่หนีเถระสมาคม เพราะว่าเพิ่นเป็นสังฆมนตรี ก็สิไปกราบเรียนเพิ่นด้วยความเป็นจริง คันตัวบ่มีความผิด อันนี้มันจะเข้าข่ายนะเดี๋ยวนี้ มันจะเข้าข่าย จะบ่มีการแก้ตัว เขาถ่ายภาพได้ เขาถ่ายภาพตัวนั่งอยู่เตียงนะ นั่งอยู่เตียงกับผู้สาว มันก็สิเป็นกันมาโดนละคือ มันจะไหนหลวงพ่อก็บ่เห็นด้วยตาเด้วะ นี่แต่เขาเว้าก็เว้านำหนังสือพิมพ์เด้ หนังสือพิมพ์นี่ก็ยัง ถ้าไม่เป็นจริงนะ ก็ว่าหาคำแก้ตัวบ่ได้ ทำไมหาคำแก้ตัวไม่ได้ พวกท่านทั้งหลาย ถ้าเป็นไปแล้วเขามาหาเรื่องใส่ ทำไมหาคำแก้ตัวไม่ได้ เพราะไม่มีเกราะป้องกัน เกราะป้องกันตัวไม่มี คือว่าเกราะพระอมตะธรรมของพระองค์ไม่มี มันป้องกันตัวไม่ได้ ถ้าว่าตัวมีศีลสมาธิปัญญาบริสุทธิ์ มันก็ฮอดแต่นี่ เขาบ่เชื่อ เห็นบ่ นี่แหละคือคนหลง พระพุทธองค์เฮ็ดให้เห็นแล้วนี่ เฮ็ดให้เห็นแล้วว่าคนหลงอยู่ในศีลสมาธิปัญญานี่ เป็นคำสอนพระองค์บ่แท้ ก็คำสอนของพระองค์จริงๆ นั่นแหละ แต่ว่าพระองค์ไม่ให้ติด แล้วคนติดอยู่ในนี่ แล้วมีพระพุทธองค์มันก็เตือนไปในตัว หมายความมีอันเป็นไปไปในตัวนั่นนะ บ่ทันได้ฮอด ฮอดญาณ 16 พุทโธ กลายอรหันต์ตัวนั้นนะ อยู่ในไอ้นักขันโทเนาะ มหาเนาะ วิปัสสนาญาณ 9 มันต้องหมดตัวนั้นเนี่ย ท่านหนึ่ง 16 ฝากเข้าไปอีกเจ็ดข้อ คนหนึ่งกลายเข้าไปอีก นี่ยังหวั่นไหวอยู่ ยังหวั่นไหวต่อโลกธรรม สำหรับพระอริยบุคคลแล้ว เฮ้ย เพิ่นบ่หวั่นไหวแล้ว แต่หลวงพ่อก็ไม่ใช่ว่าเป็นอะไร ถ้าสมมติว่าหลวงพ่อไปผู้เดียวบัดนี้ สมมติว่า โอ้โห ไปป่ากลาง โอ้ ไปพ้อแม่ออกสาวผู้หนึ่งอยู่พุ้น เขาฮ้องขึ้น ว่าหลวงพ่อเฮ็ดจั่งซั้นจั่งซี้ ไทบ้านที่มันก็โห่มาสิจับหลวงพ่อสึก สมมุติเด้ มาโลด บ่มีหยัง เฮ็ดจั่งซั้นมา มันเป็นอิหยัง หลวงพ่อมีเกราะป้องกันตัวของหลวงพ่อเอง นี่คือว่าเกราะของป้องกันตัวของหลวงพ่อ แต่ว่าหลวงพ่อบ่แสดงธรรมานุภาพฌานอิหยังดอก คำเว้าคำเดียว คำเว้านี่ล่ะ คำเว้านี่สิสามารถป้องกันเจ้าของได้ คันผู้เพิ่นฮ้อนนี่เพิ่นมีอยู่ดอก จะไปห่วงเพิ่น เพิ่นมีแนวป้องกันอยู่ เพิ่นมีของเพิ่นอยู่หั่นล่ะ ผู้บ่ทันได้ฮอดหั่นมันก็ว่าให้ก็ไล่สิกแล้วเนาะ เป็นจั่งซั้น เป็นจั่งซี้แล้ว เฮ็ดหนูจั่งซั้น เฮ็ดจั่งซั้น เฮ็ดจั่งซี้แล้ว ก็หวั่นไหวไปนำ มันก็หวั่นไหว มันก็แพ้เขาเท่านั้นแหล้ว หลักฐานพยานเพียบพร้อม แพ้เขาก็จับสิกเท่านั้นแหล้ว นั่น นี่แหละ อย่าไปห่วง คันเพิ่นฮอด คันสมมุติว่าหมู่เฮาฮอดอีหลี แล้วสิฮู้เองดอก ปัจจตังของเพิ่น บ่มีไผสิเป็นบ้ามาเฮ็ดถึงขนาดนั้นดอก นี่คนที่ หลวงพ่อสิเว้าไปอีกนะ คนที่จะถูกโจมตีหรือถูกอย่างนั้นน่ะ คือว่าเขามีเบื้องหลังมาก่อน มีเบื้องหลัง มีเบื้องหลังมาก่อน มีเบื้องหลัง เคยว่าเคยทำอย่างนั้นอย่างนี้กับคนนั้นน่ะ กับเขาเอาไว้ เรียกว่าเคยให้เงินให้คำ หรือว่าโกงเงินโกงคำอะไรกันทำนองนี้ สัญญาว่าจะเอากันอย่างนี้ สึกขาลาเพศอย่างนี้นี่ มันเลยเกิดเสียดแทงชิงชังกันขึ้นมาเท่านั้นแหละ มันในการกลั่นแกล้งกัน ในเรื่องนี้มันคงจะเป็นในรูปนี้ หลวงพ่อว่า ย่างกันไปพ้อกลางป่าซื่อๆ ก็สิมาฮ้องไปโลด บ่มีดอกคนในโลกฟ้านี่ เนาะ มันจะได้มา ก็แม่ญิงก็สิเป็นฮ้ายปานนั้น บ่น้อยออก คือจะได้ บ่มีเด้ หลวงพ่อว่า ย่างไปกายกันซื่อๆ ก็สิฮ้องกัน โอ้ย มันก็ไปปัวเมืองพุ้นละ เมืองอีหยังก็ เมืองอุบลนั่นเนี่ย เวลาปานนั้นเห็นบ่ ติดลมไปเกือบลบ มันเป็นทุกคนว่าเราไม่ออกเป็นอรหันต์เนี่ย สิบอกให้ฟังเด้อ สิบอกให้ฟังนะ มันหลอนๆ แหลกๆ เด้อ หลวงพ่อบ่อยากเป็นอรหันต์เด้ แม่นบ่แม่ออก แม่น หลวงพ่อบ่อยากเป็น คันผู้ใดอยากเป็นมันบ่ได้ มันบ่ฮอด คือว่าอยากเป็นอยู่ ความแม่น เห็นว่าสาวเป็นอรหันต์ดีจังซั่นจังซี่ เอาไปเอามานี่ สิ้นอาลัยตายอยาก เพราะมันบ่ได้เป็นจักเทื่อ สิ้นอาลัยตายอยาก สิ้นอาลัยตายอยาก บาดนี่เด้ บาดสิ้นอาลัยตายอยาก สิ้นอาลัยตายอยากในชีวิต รู้จักว่าสิ้นอาลัยตายอยากนี่ สิ้นอาลัยตายอยากนี่มันเป็นภาษาลาวเฮา นั่นแหละเพิ่นว่าเกิดเบื่อหน่ายนิพพิทา สิ้นอาลัยตายอยากในชีวิตจิตใจเจ้าของ หาได้เกิดนิพพิทาขึ้นในตัวเราได้บาด หมดหวังแล้วกูบาดนี้เศร้า แต่ว่าเฮ็ดอยู่เด้ล่ะ นั่นล่ะพวกเรา มันแปลได้หลายนัย นั่นล่ะ คือว่าอรหันต์นี่ทำไมท่านถึงสมมุติ อรหันต์ก็สมมุติดี สมมุติเผยแพร่พุทธคำสอนเท่านั้น แท้ที่จริงไม่ได้เป็นอะไรหรอก เป็นสมมุติเท่านั้นแหละ ฮอดแล้ว เบิดแล้ว เบิดที่แล้วก็แล้วไปเท่านั้นแหละ บ่ได้ไปสร้างภพสร้างชาติกับผู้ใดแล้วเนี่ย บาดเนี่ย นั่นแหละ มันต้นไม่ออกคือดอก มันต้นไม่ออกสาวลางคนเนาะ ก็เว้าโกงโลด บ่เฉพาะอยู่นี่เด้ อยู่บ้านอยู่เมืองพุ้น ยังไปสร้างภพสร้างชาติ สร้างภพสร้างชาติไปอยู่ สร้างไปเรื่อย สร้างลูกสร้างหลาน คันหลวงพ่อบอกได้ว่า ถือว่าให้เขาออกกันก็คือ มันบอกบ่ได้ เรื่องของไผของมันก็ปล่อยไปแต่ละ ตามเรื่องตามราว มีคนถามหลวงพ่อหลายคนอยู่เด้ ถามอยู่ทางจันทบุรีก็มี มึงถามคนนี่ ถามพระนี่ก็ ถามคู่มื้อนี่มีแต่ว่า บ่ได้ คนอยากสึกบ่เดี๋ยวนะ บ่ได้ คืออยากสึกขาลาเพศบ่ เขาถามเรื่อยอยู่ดอก แนวหมู่นี่ บ่เป็นหยังเนาะ บางคนก็ว่า มีเด้ โยมบางคน นี่ มันบ่แม่นพระพุทธเจ้าเจ้าคนดอก มันสิเสียสละได้เป็นไอ้ ตัดแม่ย่าแม่ญิง ตัดกิเลสตัณหาได้นั่น มีพระพุทธเจ้าองค์เดียวในโลกนี้ เขาว่าจั่งซี้ บ่มีดอก ผู้สิบ่มักไม่ออก ผู้สิบ่มักสาวพระ เห็นแต่สึกขาลาเพศ เห็นตั้งแต่เป็นก็ไม่ออกสะแซว พูดว่าจั่งซี้ คำตอบของหลวงพ่อเป็นจั่งใด บ่ตอบคือหมู่นี่ ตอบจะเมืองจันทบุรี โยมผู้เว้านี่ก็ผู้กำลังกินบักเงาะอยู่เลย โยมกินเงาะอยู่นั่น โยมนึกว่าหลวงพ่อจะชอบเหมือนโยมเหรอ อย่าลืมว่าทุกๆ คนนั้นน่ะ อาจบารมีต่างกัน ตัวเองชอบอย่างไร ตัวเองติดอย่างไร ก็จะเหมาว่าคนทั้งโลกชอบเหมือนตัวเอง มันจะเป็นบาปนะโยม นี่เห็นบ่ หลวงพ่อย้อนไปโลด นี่หลวงพ่อย้อนเบิ่งซะก่อน จิตใจเฮาบ่ทันฮอดอีไส บ่ทันฮอดอีหยังนอกอันเนี่ย กิเลสมันยังถือเฮาบักใหญ่อยู่เดี๋ยวนะ ก็สิว่าพระผู้เดินธุดงค์มาพุ้น ตากแดดแมบๆ มาพุ้น ว่าไง มันก็จะคือกูนี่ล่ะ ดีบ่ดีคันไม่ออกดื้อลางคนเนาะ แถลแถลก็เดินมาคุยกันเลย ก็จะได้หาคนเป็นอรหันต์นี่จะได้ หามันตอบมาสิบ่หงายหลังตุ้มบ่ เพิ่นตอบบ่ด่าดอก เพิ่นตอบนี่ปริศนาจักหน่อยนะ เพิ่น โอ้ย สายตาเพิ่นขาดแล้ว ขาดสื่อสัมพันธ์ สายตาของพระอริยบุคคล ขาดสื่อสัมพันธ์ ตัดสะบั้นลงเพียงแค่นี้ นั่นแหละ ไม่ต่อภพต่อชาติ คนสิมักกันเว้าคักโลด สายตาไปประสานกันก็ไม่ออกนั่น ผู้บ่าวกับผู้สาวนั่น สายตาเป็นอานุภาพ มองกัน โอ้ย จ้องกัน แผ่อานุภาพกันในตัว แม่นบ่ แผ่กัน สายตาได้เป็นสายสัมพันธ์ เป็นสื่อสัมพันธ์ก่อน ฟังหู สายตาเพิ่นบ่ คันบ่ไปสัมพันธ์เอาละ เอ้า มันสิมาทางใดวะ มันบ่มีทางมา ไปเว้ากับเพิ่น เพิ่นก็เว้าเสย เพิ่นบ่แนมมาหน้าโต แนมอยู่ เพิ่นน่ะแนมทางอื่น แนมคือเมตตาปราณี สายตา ลางคนบ่ไม่ออกเนาะ ก็เว้า หลวงพ่อก็เป็นผู้ชายก็เว้าบ่ฝืน ยิ้มเป้ย คือสายตาก็ มองมันก็ลงฮู้ดอก สายตากิเลสตัณหาราคะก็ฮู้ ก็ฮู้ในกันอยู่นี่ล่ะ นี่เปิดเผยคักหลาย ถ้าสายตาไม่ไปสัมพันธ์เอาแล้ว ไม่ไปผูกเอาแล้ว ตัดลงแล้วมันก็ขาดเพียงแค่นั้น สายตามันก็พุ่งออกมาพี้เด้ ปรุงแต่งมาแล้ว สายตา เพราะว่าตาหวาน เพราะว่าความจริงมันมีตาหวานเนาะ ตาได้ที่ไปหวาน เพิ่นว่าสนองว่าความเว้าเพิ่น อันนี้เว้าให้ฟัง กิเลสมันก็มีอานุภาพเพิ่นในบัดน่ะ โอ้ย มันสูนให้มันออกแล้วเข้าปฏิบัติอยู่ หลวงพ่อจนบอกว่าจะมียาเบื่อไม่ออกก็ตายบนโลกซะดอก มันมักไม่ออกเนี่ย สมมุติว่า มันเป็นเหมือนกันเลย บ่ได้แท้บ่เป็นนำไม่ออกดอก เป็นนำใจเจ้าของนี่ล่ะ มันมาดึกใจเจ้าของคนตัว ไม่ออกเขาก็อยู่ส่วนไม่ออกคนออกข้อแม่นก็ได้ โตเป็นบ้าเพราะโต มันเป็นจั่งซั้น อย่าไปสึกขาลาเพศดอก ก็สึกแหละเนาะ คันกิเลสพาสึก สึกเด้ อัตตาตัวตนของความคิดมันยิ่งใหญ่ยิ่งกว่า มันใหญ่กว่าโลกเนี่ยเก้าโลกพุ้นนะ อัตตาตัวตนของความคิด นี่อัตตาที่แท้จริง อัตตาทางร่างกายนี่ มันเป็นส่วนประกอบเท่านั้น มีหยังมาเกินเวลาได้กำไรแล้วเด้ บ่ทันได้หรอก คือพอดี หลวงพ่อก็ นั่นล่ะ ขออนุโมทนาสาธุที่ภิกษุสามเณรเฮาได้ตั้งใจฟังเอา สิเข้าใจแน่หรือบ่เข้าใจแน่ก็เบิ่งเอา ก็จะได้ผู้คนพาใหม่มาใหม่ ยังบ่ห่มผ้าอยู่นะ ถอดแว่นตาก่อนนะเว้ย แม่นมาใหม่เนาะ แม่นบ่ มามื้อนี้บ่ มื้อใดบ่ เมื่อวาน เป็นพอฟังออกบ่ ฮะ ฮะ หานี่ จังบ่เป็นเณรนี่ เป็นอรหันต์เณรก็หลายดิ มันสิบ่ได้เว้า คันเว้าไปแล้วกำไรจักหน่อยก็มีแล้วเนาะ อันโตนี่เฒ่าสิตาย ดับแต่ไอ้กิเลสอันเรื่องไม่ออกนี่ล่ะ ความแม่นก็ได้ ก็สิชนะได้ พระพุทธองค์มันก็ดับนางพิมพาน่ะ พร้อมทั้งอารมณ์ บัดนี้อายุ 7 ขวบ บ่ทันได้มีกิเลสตัณหา เพิ่นไปดับ เพิ่นอรหันต์จั่งใดได้ นั่นเห็นบ่ ศาสนาพุทธของเรานี่ลี้ลับ เพิ่นมีบารมี เณรน่ะ เพิ่นก็สิบอก มีคำสอนศาสดาเนาะ อันนี้เป็นเรื่องของสัพพัญญู บ่สามารถวิจารณ์ได้ เพิ่นก็สิบอกให้เณรโตเพ่งความคิด คิดฮอดแม่ก็เณรเอ้ย ก็ความคิดเจ้านั่นล่ะ เพิ่นก็สิว่าซะตั๊ว คิดมันหลาย ลองดับความคิดเบิ่ง เพ่งเข้าไป มันก็เพ่งอย่างหนักแฮงแล้ว เพิ่นมีบารมีเนาะ มันก็ดับปุ๊บ เพิ่นเห็น ก็ทรงสภาวะ เณรก็ได้เป็นอรหันต์ ถึงอายุเพิ่นเป็น 20 30 แล้ว กิเลสตัณหามันก็บ่เกิดซะแล้วบาดนี้ นั่น มันก็เป็นจั่งซั้นตั๊ว มันก็ หลวงพ่อว่าถืกจนดอนพุ้นเด้นะ โตเฒ่าสิตายโลด ดื้อตัวสิว่าจะมากไม่ออก นั่นมันก็นี่ล่ะ เพิ่นว่าให้มัน เฮาอย่าสิไปโง่ไวปานนั้น ทีแรกเขาอ่อยเอา ต่อไปเขาเอาของเฮา บัดแฮงเตะเข้าไปอีก ฮะ ไอ้พวกใดล่ะ จักเรื่องเงินเก็บกันนี่หลวงพ่อบ่ฮู้ แต่ว่าฮู้แต่ว่าเป็นคำสั่งของพระเจ้า อ๋อ นั่นแหละ ศาสนาพุทธเฮานี่แล้วแต่ศรัทธา แล้วแต่จิตเลื่อมใส บ่คือของเขาเจ้าดอก อันนั้นก็เป็นกฎเป็นเกณฑ์ของเขาเจ้า เขาก็ตั้ง ไอ้อิหยังนครวาติกันบ่ เขาเอิ้นนั่นน่ะ มีเงินทุนอยู่ 200,500 ล้าน สมัยนั้น 200,500 ล้านบาท ของเฮานี่บ่มี ของเขานี่ส่งไปเบิด ส่งป่าเขาลาวดอย ส่งไอ้นั่นก็ อิหยังก็ไอ้ เขาเอิ้นชื่อพวกเผยแผ่ เขาเอิ้นอิหยัง เขาเอิ้นบ่ถืก นี่ไว้หนังนี่ล่ะ ฮะ นั่นล่ะ มิตรนารี คือมิตรอิหยังล่ะ มิตรอิหยังนั่นล่ะ นั่นล่ะ ส่งไป เขามีเงินเดือนเด้ เขามีเงินเดือน พวกครูเขาเป็นหัวหน้าแฮงเต็ก แฮงเงินเดือนหลายพวกเนี่ย สันตะปา สันตะปวบนี่แฮงเต็กเข้าไปอีก สันตะปวบเพื่อนมหาอ่อนว่านั่นล่ะ คือว่ามันเป็นจั่งซี้ อีกในหนึ่งว่าติ อีกในหนึ่งนี่พระเฮานี่ล่ะไปซอยเขา ไปซอยแปลคำสอนให้เขา ทั้งเฮาเขาบ่ถืกก็ได้ ไปซอยยกย่องให้เขา เขาเฮ็ดไม้กางเขนนั่นน่ะ เป็นรูปตัน เป็นรูปเครื่องหมายบวก คือเป็นรูปเครื่องหมายลบของมันบวกตั๊วเนาะ บวก เป็นรูปเครื่องหมายบวก เพิ่นผัดแปลเขาใหม่ซะเด้ พระลางองค์ เพิ่นว่าเพิ่นให้ลบออกซะเด้ ให้ลบ หมายความว่าลบกิเลส เพิ่นว่า เพิ่นแปลให้เขา อยู่แม่ฮ่องสอนผัดอีกซะเด้ เว้าไปมันติดลมไป บ่ทันได้ฮอดเวลากันเนาะ เพราะหลวงพ่อไปเห็นแล้วเด้บัดนี้ เห็นจั่งใดบัดนี้ เขาแปลงใหม่แล้ว หลวงพ่อว่าซั่น แปลงจั่งใด แปลงนั่งสมาธิว่าซั่น เขาเฮ็ดจั่งใดล่ะบัดนี้ เขาก็ว่าหันใจเข้าก็ว่าเย หายใจออกก็สู้ซั่นน่ะ เยสู้ เยสู้ แต่เขาเอาคือเอาไว้บาดนี้ เขาเลียนแบบได้เบิดบาดเนาะ เอาว่ะ ยกว่ะ ของเฮาก็พุทโธหมดล่ะ ของเขาก็เยสู้ มีดอกสมาธินะ เขาบ่มีตะกี้ อีกประการหนึ่งที่มันแปลกหลายนั่น มีเมีย มีลูก มีเมียอยู่ ซุมเป็นไอ้จังนายไอ้ลือชัยนี่เขาเป็นอิหยังก่อ เขาเอิ้นหยังก่อ ซุมหมู่นี่ นายลือชัยเนี่ย ลือชัยพัฒน์น่ะ เขาเป็นอิหยังก่อนะ บ่ อันศาสนาคริสต์แม่นตำแหน่งเขาแหม บ่แม่นสันตะปาปาเด้ เป็นอิหยังก่อ รองลงมาเขาเอิ้นอิหยังก่อ บาทหลวง บาทหลวง แต่เป็นบาทหลวง เป็นบาทหลวง ผัดมีลูกมีเมียอยู่ดี พวกหมู่นี่ ผัดมีลูกมีเมียอยู่เบิดอยู่ พระทั้งเขา โอ้ย มันก็ง่ายปานหยังแล้วเนาะ แนวนั้น มันก็บวชเบิดประเทศไทยเท่านั้นแหละ คันศาสนาพุทธอะ บ่ได้อยู่แล้ว คันแม่นบ่มีก็แม่นสันตะปาปอนนะ แต่ที่เคยมีอยู่ สันตะปาปอบ หลวงพ่อก็เอิ้นบ่ถืก เขาเป็นกษัตริย์ผู้นี้ มันธรรมดาเด้ เป็นผู้ปกครองประเทศได้ พวกศาสนาเขา อันนี้หลวงพ่อก็เว้าพวกเก็ตให้ฟัง แต่ศาสนาพุทธของเฮาก็มีอยู่ในพระละโงก แต่บ่ทันแดง บ่ทันแดงขึ้นซื่อๆ บ่ทันแดงขึ้นซื่อๆ มันสิแดงจักมื้อดอก หลวงพ่อบ่ทันบอก ซุมพระผู้ใหญ่พุ้นล่ะ อาจสิมีอยู่ มันสิแดงขึ้น คันเว้าไปมันก็ เว้าไปก่อนมันก็บ่ดีเนาะ บ่อยากเว้า บางคนก็เหลื่อมใส แต่หลวงพ่อสืบ แต่หลวงพ่อบ่ได้ไปสืบประวัติไผเด้ เพิ่นมีคนมาเว้าให้ฟังอยู่ได้ มันเป็นจั่งใด ขนาดเดินธุดงค์พงป่าไป มีคนประวัติองค์นั้นเป็นจั่งซั้น เป็นมาจั่งซี้ เขาเว้าให้ฟัง หลวงพ่อก็จื่อไว้ แต่ว่าคันในรูปลักษณะผู้เฮ็ดดีมันก็ดี แต่ว่าคันในรูปลักษณะค่อยเงี่ยง หรือเป็นศาสนาสัมพันธ์นะครับ เป็นอีกเรื่องหนึ่ง ศาสนาสัมพันธ์นี่อันตรายที่สุด หมายความว่าค่อยสัมพันธ์กันเข้า โดยบ่รู้สึกตัว สิกลืนไปในอ้อม ทั้งอ้อม หลวงพ่อเคยไปอบรมอยู่จันทบุรีหลายมื้อตั๊ว ได้ไปประกาศอย่างดี ออกเผยแผ่ ได้ใบประกาศอย่างดี ผู้เพิ่นไอ้ออก มีแต่พวกมหา นี่พวกมหาอ่อนนี่แหละ พวกผู้แม่นมหาศิลป์มหาหยังแน่แล้ว พวกเพิ่นเป็นไอ้อนุสาไอ้คณาจารย์ไอ้กองทัพบก บัดสอนไปสอนมาน่ะ คันไปสอนญาติสอนโยม อย่าสิสอนถึงขั้นฌานสมาบัติเด้อ เพิ่นว่า ลูกเมียเขาสิปากัน ลูกผัวเขาสิปากัน เพิ่นว่า หวาย ต้องสิเอาได้ไวปานนั้นเนาะ หาบอกว่าคือสิไปเฮ็ดได้ไวปานนั้น มันดีแล้วตั๊ว คันอยู่นำกันซื่อๆ หากันสู่กันอยู่กันกิน เอาบุญเอาทานไป มันยังดีตั๊ว หลวงพ่อว่า พวกมหาพวกนั้นเขาบ่ถึง เขาเฮียนเว้า โอ้ย เว้านี่ ปานน้ำไหลไฟมอด แม่นแท้ไอ้อิหยังก็ละ พันเอกต้อมนั่นน่ะ เฮงเก่งนี่ก็ได้ พันเอกต้อมนี่เพิ่น โอ้ย พุ้นแล้ว เพิ่นก็ดีของเพิ่นอยู่เด้ ธรรมะของเพิ่นน่ะ เอาจักหน่อย พันเอกอ่อนเพิ่นว่า คันไอ้คนเฮานี่มันก็มักย่องมักย่อเนาะ มีแต่เสนียดจัญไรล่ะ ไปเสียเคราะห์เสียเข็ญ เพิ่นเอาเว้าไปเรื่องของเพิ่นดอก สมมุติว่าไอ้คนฆ่าหมู แล้วก็ยามมื้อเช้าก็เอามาห้อยไว้ปลายซานให้หมู่เฮานี่ก็สิย่องเด้เนาะ ฆ่าหมูฆ่างัวฆ่าควายหมู่นี่ เอาพูดมาให้ โอ้ย พ่อลุงพ่อเอา จะมันเพิ่นดี คือฮอดเฮา เอามาวางไว้ให้ ฆ่าหยังก็ดี มีฆ่าสัตว์เสริกหลาย คันลองเอาหัวหมูมาแขวนไว้นี่ จังแม่นย่องหลาย ว่าซั่นเพิ่นว่า คันลองต่อมาพ้อเบิ่งก็นะ ว่าซั่นเพิ่น ว้าย ก็ขึ้น 18 หลอดแล้วเนาะ มหาอ่อนนี่ โอ้ มหาไอ้ต้อม แขนขาผู้สาวผู้งาม ห้อยตาสาวไอ้นอกซาน เปิดออกมาเบิ่งนี่ ย่านนี่เสียเคราะห์เจ็ดวัดเจ็ดวาอยู่ ว่า นี่มันคือของเพิ่นนี่ แม่นอีหลีเด้อ คนนี่มีแต่ของขวง เพิ่นว่า ของขวงบ่ลอง คนนี่หัวบ่มีทีบแล้ว พันเอกต้อมในบ้านเนาะ เพิ่นเว้าเรื่องเพิ่นเป็นสาว เพิ่นคนผู้งาม บ่ผู้งามปานใดดอก กำกำ ก็สิงามกว่าหลวงพ่ออยู่ดอกว่า บ่แม่น สมัยเพิ่นไปเล่นสาว เพิ่นว่า มันก็ทาแป้งอย่างดีเด้ แป้งบ่เข้าหน้าเพิ่น ผู้สาวหัวอีก เพิ่นว่า หัวขวัญ หัวขวัญแป้งบ่เข้าหน้า เขาหัวขวัญหยัง เพิ่นว่า แต่เขาหัวขวัญตัวนั่นล่ะ เพิ่นว่า ตัวมันคนผู้ฮ้าย เพิ่นว่า แป้งบ่เข้าแป้งก็บ่อยู่สวนแป้ง หน้าก็อยู่สวนหน้า บ่เข้ากัน คนดำเนาะ นั่นล่ะ อยากงามหลาย เพิ่นว่า มันเรียกตอบ ความจริงผู้ชายนี่เว้าคักๆ ก็ขอเขา บ่จักผู้ใดงามผู้ใดขี้ร้าย เอาเขาคัก นี่เป็นพระเกียรติ พระกิณณกะ เพิ่นก็เก่งคือกันอยู่ พวกนี้เฮ้ย โอ้ย เว้าเก่ง เขาเฮียนมาเว้าเนาะ เว้ย มีแต่พวกมหาแปดเก้าประโยคเว้ย ของเว้าฟัน น้ำไหลไฟมอด 2-3 ชั่วโมงนี่เอาผ่านติดลมอยู่แล้ว คือสิเศร้าโศกหลาย ธรรมะเพิ่นก็ โอ้ย เพิ่นก็ของบริสุทธิ์เนาะ รับแบนหน้าก็ขออภัยว่า ให้เฮาซื่นหวานนำรสพระธรรม เฮาอย่าไปคิดห่วงพะวงทั้งบ้านทั้งซอง บัดเฮามาแล้ว คิดอยู่ดอก ความแม่นก็พยายามตั้งใจ เฮาสิคืนไปหาอยู่ดอก หาคืนไปบ่ฮอดก็มันตายซะ อยู่แถวนี้ก็อย่ามัน ตายนำรสพระธรรม บ่เป็นหยัง ฉะนั้นอย่าไปให้ห่วงชีวิตเจ้าของ เฮากลัว อ๋อ นี่สามเณรมหาสามเณรน้อยคือกัน นี่ละเฮานี่นะสิได้เป็นตัวอย่าง สิได้เป็นที่พึ่ง สิได้เป็นตัวแทนของพระพุทธองค์ต่อไปภายหน้า เนี่ย คันเฮียนมหาเพิ่น เพิ่นบ่เป็นจั่งซั้นเด้ ส่วนมากเนาะ โอ้ เฮียนไป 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 เฮียนทั้งโลกนำ เต็กเข้าไปหน้าอีก สึกขาลาเพศเป็นส่วนมาก เพราะว่ายังห่วงทั้งนั้นอยู่ ยังห่วง หมายความว่า พระพุทธองค์เพิ่นทรงตรัสไว้ ก็บ่พากันเบิ่ง ในคัมภีร์น้อมมาเบิ่ง มันเป็นจั่งใด ศาสดาเพิ่นตรัสไว้แต่ละคำนี่ หลวงพ่อสะดุ้งโหยงพุ้นเด้ บัดคราวก่อนน่ะบ่สะดุ้งดอก บัดมาเบิ่งคราวนี้โดดปะโถว่า ปานค้อนตกซิวฟาดกระบาล คำศาสดาตรัสไว้ แต่เป็นคำเรียบๆ คำว่าศาสดาเนี่ยเพิ่นเป็นเกิดในตระกูลของกษัตริย์เด้ เพิ่นบ่ได้เว้าคำหยาบปานใด ความดำริของคนนั่นแหละคือกาม เพิ่นว่า ห่วย มันก็สิแม่นของเพิ่นล่ะเนาะ ว่าแต่แม่นน่ะจนดอนพุ้นแหล้ว ความดำริไปหานั่นน่ะ มันเกิดเป็นกาม ความคิดไปหาน่ะ มันเกิดเป็นกาม คันลองเฮาบ่คิดไปหาเบิ่งดู สมมุติว่าผู้สาวนั่น เฮาเว้าถึงผ่า เฮาไปมักสาวฝรั่งอยู่ประเทศอเมริกาอยู่บ่เดี๋ยวนี้ เฮาบ่ได้คิดไปหา มันก็มิดอิงติ่งแหล้วเนาะ นี่เฮาเห็นหน้ากัน เฮาเลยว่าความดำริไปหากันบ่เซาจักเทื่อ มันก็เลยเกิดเป็นกาม เกิดเป็นมักเป็นกามเป็นใคร่กันอยู่หั่นแหละ เกิดเห็นสวยเห็นงาม บ่พิจารณาอย่างแยบคาย ตะกี้เขาก็คักโลด หลวงพ่อซังเมียเจ้าของเกือบตาย สมัยมาบวชใหม่ก็ได้ เดี๋ยวนี้ฮู้จักว่าแล้ว ฮู้จักว่าเขาเป็นบันไดแก้ว บันไดทองให้ตัวผ่าน เห็นบ่ นั่นล่ะบันไดเหยียบขั้นขึ้นมา เหยียบเข้ามา หลวงพ่อฮู้ว่าอิหยังเป็นอิหยัง ฮู้มัน อย่าสิเว้าคักหลาย หม่องเลยหยุดซะก่อน หยุด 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 เป็นบันไดแก้ว บันไดทองให้ตัวผ่านขึ้นมา เบิ่งเขามันบ่มีอิหยัง โอ้ย มันแท้ยามนอนปานผีตาย เอ้ย เทื่อหนึ่งก็ ว้าย คักเด้ แต่สังสรรค์อยู่โรงแรมกับพวกนายอำเภอ สมัยเงินพัน เอ้ย ก็ไปหาสาวในป่าในผับ ตื่นขึ้นมา เอาไว้ผู้งามมันยามคืน ตื่นขึ้นมาว่ามันผีบาดนี่ มื้อเช้า ก็นั่นล่ะ บ่ทันล้างหน้าหยัง โอ้ย กูนี่ก็คักคราวเดียวเนี่ยเด้อว่า นี่ล่ะค่อยเบื่อไป นิพพิทาก็ได้มาแต่เป็นฆราวาสพุ้นล่ะ มันบ่ได้คัก บ่มันคักโลย เว้า คนนี่มันปกปิดนี่ ปกปิดบ่น้อมเข้ามา พยายามสลัดออก โลกนำกันนี่ พระสงฆ์องค์นี้นี่ให้จับออกไหม กินคนนี่บ่แม่นกินน้อยๆ เด้ คือจั่งกินซากศพนี่ พระ ไปอยู่จันทบุรี เห็นมีแต่พระหนุ่มๆ ผมงาม ลางเทื่อหลวงพ่อไปนั่งอยู่กลางหมู่ ได้ถอยออกหนีลางเทื่อ จักกินโตคือกินข้าวละวันต่อไป กินโตก็สิแข่งบ่กินโต โอ้ เหม็นหมด จนสวดมนต์บ่ได้ โอ้ ตายกูบาดนี่ว่ะ ถอยออกไป โอ้ น้อมมาเบิ่ง กินคนมันปานนั้น มีแต่แนวเหม็นๆ เนาะ ว่าคนมันน่ะบ่เบิ่ง บ่เบิ่ง พยายามสลัดออก ผัวกับเมียเว้ากันคือกันในบ้าน ลางเทื่อกินปากออกมานี่เบิ่งก็บ่ได้ พยายามสลัดออก คือว่าพยายามสลัดแต่ความบ่ดีออก บ่ยอมรับ น้อมเข้ามาเบิ่ง บ่น้อมเอาวัด บ่น้อมเบิ่งของจริง ถิ่มแต่ของจริงออกไป ของจริงน่ะหมายความว่าของที่มันบ่ดี ของมันเหม็น ของมันเน่านั่น พยายามสลัดออก บ่น้อมเข้ามา บ่หาทาง มันเพิ่นว่าเลยฝังนำกันไปเลย หลวงพ่อจนถามพระองค์หนึ่ง ตัวที่สึกไปเอากัน ถามพระองค์หนึ่งว่า เว้าหลอนๆ โลดเนาะ สมมุติว่า หลวงพ่อถาม มักฮักกันหลายๆ นี่ เอาโซ่ผูกไว้หลักเดียวกัน เอาโซ่ผูกไว้หลักเดียวกัน แล้วก็แก้ผ้าแก้ผ่อนออกหมดนั่นล่ะ อยู่นำกัน อาหารการกินก็กินอยู่หั่นล่ะ ขี้ก็ขี้อยู่หั่นล่ะ เยี่ยวก็เยี่ยวอยู่หั่นล่ะ จักปีหนึ่งสิอยู่นำกันได้บ่ หลวงพ่อว่า แกว่าอยู่ได้ว่าซั่น แกว่า ความมัก ความฮักอยู่ได้ว่าซั่น ว้าว เป็นจั่งซั่นอีก เป็นจั่งซั่นก็พัดมีเด้ ว้าย ก็แม่นหลวงพ่อเราจะย้านอยู่ เราไปปาน อยู่หัวมันเลย นั่นล่ะเพิ่นว่า นี่ล่ะเพิ่นว่าความมืดมนอนธการ มันเป็นจั่งซั่น หลวงพ่อก็สิหลอดถามในถามเทื่อโลดบัด เอา วันที่ 1 ก็ได้เวลาละติเนาะ มีแนวถาม ก็ขออนุโมทนาสาธุสู่หมู่สู่คน ทั้งฝ่ายภิกษุสามเณร อุบาสกอุบาสิกา พ่อออกขาวแม่ออกขาวนั่นล่ะ มาพุทธธรรมกรรมฐานวัดบ่อสร้างพระอินทร์ หยิบเอาธรรมะจากครูบาอาจารย์เทื่อละเล็กละน้อย ให้ความรู้ไป ให้รับเอาแต่ของที่มันถูกมันงาม ของดีๆ ไปประยุกต์ในชีวิตจิตใจเจ้าของ ให้ได้พ้นทุกข์พ้นยากในวัฏวนสงสารนี้ ให้บรรลุถึงมรรคผลนิพพานทุกท่านทุกท่านด้วยเทอญ เป็นผู้มารุ่นนี่นั่งหนาแล้วบาด เป็นอันนั้นซ่อมเบิ่งโลด ให้ว่าบ่เชื่อหลวงพ่อก็ได้ แทนที่ผู้สิมาก่อนสิมานั่งหน้า บ่แม่นเด้ เพิ่นนั่งทางหลังสุดพุ้น สุดศาลา บ่ว่าอยู่หม่องใด เขาหลวงพ่อสังเกตเบิ่ง โอ้ย ก็ฟังเขาว่าว่าซั่น แทนที่ผู้สิมาก่อนสิมานั่งหลังหน้า บัดไปนั่งหลัง บัดฟาดทางหน้าหมู่ผู้ใดใกล้ๆ พุ้น มองฟังหมอลำ ย้านบ่ทัน เพิ่นว่า มาแต่ทางใดเนี่ย บ่ฮู้เนี่ย ก็เว้าไปนำ โอ้ ทางอำเภอนาแก่ บ่ทันขึ้นมาก็มีเนาะ มาใหม่ก็มี หลวงพ่อก็เว้าลาวไปโลดดอก โอ้ แต่ไทยหลายมันก็เจ็บลิ้นเจ็บแข้ว คือว่า ยามเทศน์ ฉะนั้นก็เป็นโอกาสดี เป็นทานบารมีอันยิ่งใหญ่ไพศาล ประจำจิตใจของชาวพุทธของเฮาทุกๆ ท่านทุกๆ คน ที่ได้เดินทางนำอาหารบิณฑบาต ขึ้นมาถวายแก่คณะภิกษุสงฆ์องค์พระเจ้าผู้เพิ่นปฏิบัติธรรมกรรมฐาน ผลานิสงส์ส่วนนี้ก็ขอให้พ่อออกแม่ออกสู่ผู้สู่คน จงได้รับแต่ความสุขความเจริญในชีวิตเจ้าของ ตลอดถึงครอบครัววงศาคณาญาติ ไปทางใต้ทางเหนือก็ขอให้มีแต่ความปลอดภัย ภยันตรายทั้งหลายทั้งปวง ก็อย่าสิได้มาใกล้มากวน ทางจิตใจอันมัวหมองก็ขอให้ผ่องใสขึ้นไปเรื่อยๆ อันนี้ขอให้พรให้ได้รับเอาสู่ผู้สู่คน อันนี้พรขอให้ความสุขความเจริญ ส่วนทางปัญญาก็สิสับไปนำจักหน่อยหนึ่ง มื้อเช้านี่ก็มีเป็นประโยชน์ ผู้ถามหลวงพ่อแม่นแม่ออก ผู้นั่งอยู่หั่น เพิ่นชื่อว่าจั่งใด ผมว่าชื่อใส่แว่นตานั่นน่ะ เพิ่นว่าแสงอีหยังที่เป็นหนึ่งในโลก เพิ่นว่า จำเอา โอ้ หลวงพ่อเลยย้อนถาม เพิ่นว่าผู้ใดผู้ถามพระ เพิ่นตอบว่าจั่งใดพระองค์นั้น เพิ่นว่าแสงไฟ ว่าซั่น เป็นหนึ่งในโลก มันฮุ่งในโลก ว่าซั่น เปรียบเทียบกับแสงพระอาทิตย์ก็ได้ เป็นฮุ่งในโลก ว่าซั่นน่ะ มีแสงสว่างส่องโลก สว่างไสว ทางอาจารย์องค์หนึ่งเพิ่นว่า เพิ่นเว้าไปหนึ่งเนาะ หลวงพ่อก็เว้าไปเสียก่อน จักมีจักแสงดอก หลวงพ่อก็บ่ฮู้ ในตำราว่ามีห้า หลวงพ่อก็ลืม อยู่ในพระไตรปิฎก ก็เลยเปิดอ่านเอาว่าซั่นดอก ในศาสนาพุทธของเฮานี่ ในโลกนี่ คือแสงของพระสัมมาสัมพุทธเจ้า เป็นหนึ่งในเอกภพ ให้จำเอาไว้เด้อ ข้อธรรมะ ให้ได้ผลานิสงส์หลายหลาย ให้นบให้ไหว้เอา อาจารย์องค์หนึ่งเพิ่นโผล่ขึ้นมาซะดิ ห้วย หาศาสนาคริสต์ พระเยซู พระเจ้าของเขาน่ะ เขาก็ว่าเป็นหนึ่งคือกัน สิว่าจั่งใด เขาว่าอีกเลยเนาะ อันนี้ก็เป็นประโยชน์ หลวงพ่อบ่ได้ติ สิเว้าให้ฟังบาดนี้ แสงหมายถึงแสงสว่าง แสงไฟก็ส่องบ่ไกลปานใดเด้ ส่องได้แต่เห็นต้นเสาต้นไม้น้อยๆ แสงพระอาทิตย์ก็ส่องลงมาเห็นแต่โลก เห็นแต่ต้นไม้ ภูเขาเหล่ากา สัตว์สาวาสิ่งเป็นตัวเป็นตน ศาสนาเยซูแฮ่งเต็กบาดนี้ ดีคือกันเนาะ หลวงพ่อก็ว่าดี แสงของเพิ่นว่า ผู้ใดเฮ็ดบาปฮับเอาเบิด ผู้ใดฆ่างัวฆ่าควายฆ่าคนสร้างบาป พระเจ้าฮับเอาเบิด แสงของเพิ่นด้วยอานุภาพของเพิ่น ก็ดีคือกัน แสงแนวนั้น โอ้ย แสงมโนหก บ่ดีปานใด แสงของพระสัมมาสัมพุทธเจ้าเป็นหยังจั่งเป็นใหญ่ในเอกภพ หมายถึงแสงปัญญา เพิ่นส่องเห็นฮอดจิตเจตสิกรูปนิพพาน อยู่ในสกลกายอันกว้างศอกยาววาหนาคืบ ของสรรพสัตว์อยู่ในแหล่งล่าฟ้าดินนี้ หมดทุกทั่วตัวตน เห็นบ่ เพิ่นเรียกว่าเป็นแสงสว่าง เป็นหนึ่งในเอกภพ นอกจากผู้ใดสิรับเอาคำสอนเพิ่นหรือบ่รับเท่านั้นเป็นอีกเรื่องหนึ่ง เพิ่นฮู้ว่าจิตใจผู้ใดเป็นจั่งใด มีกิเลสจั่งใด จิตเป็นจั่งใด เจตสิกเป็นจั่งใด รูปเป็นจั่งใด นิพพานเป็นจั่งใด พระพุทธองค์เพิ่นฮู้ ศาสนาอื่นบ่มีเด้ บ่มี บ่ได้สอนรูป เจตสิก นิพพานอิหยังบ่ได้สอน จิตบ่ได้สอน สอนจั่งใดเขาส่องบ่เห็น นั่น ฉะนั้นพระพุทธเจ้ามีแสงสว่าง ปัญญาเพิ่นหลาย แสงเพิ่นส่องไปเห็น นี่แหละเพิ่นว่าโลกวิทู รู้แจ้งโลก พระอาทิตย์สิไปส่องฮู้จิตใจหมู่เฮาอยู่ อย่างฮ้อนก็มาถืกหัวหน้าผากหลวงพ่อฮ้อนปาบทนแล้ว มันก็เท่านั้น นี่มันเป็นจั่งซั้น แสงสว่างผิดกัน ฉะนั้นแสงสว่างของพระสัมมาสัมพุทธเจ้ามีบุญคุณหลาย อันยิ่งใหญ่ไพศาลหาอิหยังสิประมาณบ่ได้ คันสัตว์ใดมีทุกข์เข้าไปดื่มกินก็สิพ้นทุกข์พ้นภัยไป ให้เฮาน้อมรับเอาแสงสว่างของเพิ่น ที่หลวงพ่อมาเทศน์มาธรรมนี่ก็หยิบเอาแต่แสงสว่างของพระสัมมาสัมพุทธเจ้านั่นล่ะมาเทศน์สู่ฟัง มาเว้าสู่ฟัง บ่แม่นของหลวงพ่อใด เป็นของพระสัมมาสัมพุทธเจ้า เฮาก็เฮ็ดให้เห็นคือเพิ่นแหล้ว เพิ่นบอกให้เห็น ให้เห็นจิต เพิ่นบอกให้เห็นจิตเจ้าของ เฮาก็บอก เฮาก็น้อมเข้ามาเบิ่งของเฮา เพิ่นบอกจั่งซั้นนะ บอกไว้น้อมมาเบิ่ง เจตสิกหมายความว่าสิ่งที่มันปรุงแต่งมาย้อมจิตเฮานั่นน่ะ กิเลสตัณหามาย้อมจิตของเฮาให้มันมัวหมองต่างๆ เช่นน้ำใสๆ นี่ เจตสิก จิตเหมือนน้ำใสๆ เจตสิกเหมือนสีเอามาย้อม มันก็เป็นสีนั่นสีนี่ไป สีดำสีมืดสีบอดไปแล้ว ตามสิ่งที่มาย้อม คือว่าอารมณ์นั่นล่ะ สิ่งเฮาฮักเฮาซังนั่นล่ะ มาย้อมจิตย้อมใจของเฮา นั่นเพิ่นว่าให้ทำลายมันออก เฮ็ดจั่งใดผู้มีปัญญาจั่งสิเอาน้ำกับสีออกจากกันได้ หรืออัญญาธรรมทั้งหลาย สมมุติว่าน้ำใสๆ นี่เอามาถวายหลวงพ่อนี่ เกิดผู้หนึ่งเอาน้ำไอ้สีแดงๆ มาปนเข้านั่น สิแยกกันจั่งใดออกบาดนี่ โอ้ย มันก็เบิดปัญญาคนน่ะเนาะ แยกน้ำกับสีออกจากกัน นี่เรียกว่าจักอันใดเป็นน้ำเป็นสี มันละเป็นอันเดียวกัน คนเบิ่งมันละเป็นนำกันหั่นนี่ จักเฮ็ดวิธีใด อันนี้หลวงพ่อขอถามแหน่ ก็บ่ทันได้ฉันง่ายปานใด อดเอา นั่งเฝ้าหม้อข้าวซะ นั่งเฝ้าบาตรเนาะ บ่เป็นหยังดอก อยากให้พ่อออกแม่ออกได้บุญหลายๆ อยากได้ปัญญาไปนำ เฮ็ดจั่งใดอาจารย์ ไปมาหาไสล่ะ มาหาเณรเฮา มาหาเณร อาจารย์ใหญ่เป็นใดถาม สิแยกจั่งใด วิธีเฮียนมา ฮะ มิดอิงติ่งบาดเนี่ย อ๋อ จักปอใดบุบาดเนี่ย มหาก็ได้ลืมถาม โอ้ มหาประโยค 4 เฮ็ดจั่งใดวิธีแยกสีกับน้ำออกจากกัน สาดมันลงป่าหรือบ่ คือไม่ออก ผู้ใดมีปัญญาเนี่ย เอาปัญญาเสี่ยงเมียงเขาหากันเลยบาดเนี่ย นี่ล่ะปัญญา เอา หลวงพ่อสิให้ปัญญา เมื่อเนี่ยเจ้าคณะตำบลเนี่ยแม่นว่าจะได้ก่อ เนี่ย แนวใดเฮาบาดเนี่ย ฮะ ว่าไอ้อาจารย์รอ เนี่ยจั่งใด ฮะ ว้าย บอกเลยบ่ ไม่ออกผู้ใดแยกออกแน่ แยกบ่ออกบ่ ว้าย คือไม่ออก ผู้นี้คืออยู่ คือจักหน่อย เอาสารส้มใส่เข้าไป น้ำขุ่นเนาะ แต่ว่าสีหลวงพ่อว่ามันบ่จมนี่ มันบ่เป็นตะกอนนี่ล่ะ มันบ่จม เฮ็ดจั่งใดวิธีแยกบาด วิธีแยกก็บ่ยากปานใด สิบอกเนาะ ตอบบ่ได้จักคนเนาะ ฝ่ายแม่ออกมาไหนมาทานเฮา จะได้แยกได้จักคนบ่ สิแยก วิธีแยกน่ะเพิ่นว่าบ่ยาก แต่ว่ายากอยู่เด้ ยากอยู่ สมมุติว่าน้ำอยู่แก้วเนี่ย เอาสีมาใส่แล้วเนี่ย เอาผ้าขาวๆ มา บาดที่นี่ น้ำยอกต้องเอาน้ำวงเดียวย้อมผ้าเด้อบาดนี้ ให้มันติดไปนำผ้าซะ ย้อมหลายๆ เทื่อ จนน้ำใสติ่งหลิง น้ำสิเป็นน้ำใสคือเก่าอะเนาะ นี่ วิธีชำระจิตคือกัน วิธีชำระจิตก็เหมือนกัน หาแนวมากรองมันให้ได้ หาธรรมะของพระองค์มากรองมันออก มากรองสิ่งที่มัวหมองออกให้มันใสคือเก่า แม่นถืกอิหยังย้อมกะซ่างว่าเถาะ นี่น้ำอยู่ในนี่ สิแม่นความหลวงพ่อว่าบ่ หลวงพ่อเคยทดสอบแล้ว ย้อมไปย้อมมาย้อมประคุ้มเจ้าของ น้ำใสติ่งหลิงอยู่ ห้วย มันไปใสเบิดสี มันกินผ้าเบิด นั่นให้มันกินไปทางอื่น ให้มันขาว ให้มันใส มันงาม มองตองคือเก่าก็ได้ ย้อมหลายๆ เทื่อเข้าผ้ามาหลายๆ ผืน มันผืนนี่มันบ่ทันเบิดสีตัวนำเข้าไปอีกจนน้ำใสติ่งหลิงหมดแล้ว นี่ว่าเอาธรรมะมาล้างของโสโครกออกจากจิตจากใจเฮา มันก็สิค่อยใส ให้มีแต่จิตอันบริสุทธิ์ผุดผ่อง นี่ให้จิตงาม จิตคล่อง จิตงามไปซะก่อน จึงไต่เต้าขึ้นไปหาพุ้นแหล้ว พระนิพพาน อันเป็นสันติสุขของเฮา ของพระพุทธองค์เพิ่นตรัสเอาไว้ นี่ให้ธรรมะเป็นทานกับพ่อออกแม่ออก ผู้เพิ่นมากินมาทาน เพิ่นมาทานข้าวทานน้ำให้แล้ว หลวงพ่อก็เลยให้ธรรมทานให้เป็นสิ่งตอบแทน ให้ได้ผลานิสงส์มากๆ ให้ได้ผลานิสงส์หลายๆ ก็สิได้มีจิตซื่นบานขึ้นไป อิหยังมาย้อมแน่ก็สละออกไป เอาธรรมะของพระองค์นี่ล่ะเข้าไปล้างออก เข้าไปฟอกจิตฟอกใจแม่ออกขาวก็ได้ พยายามหาวิธีเอา แต่หลวงพ่อเป็นคนมืดบอด เดี๋ยวเราจะค้ำเอาโดยธรรมชาติ ธรรมะเป็นธรรมชาติ หาวิธีชำแหละออก ล้างออก หาวิธีหนึ่งบ่ได้ ก็ต้องหาเอาวิธีหนึ่งจนได้ว่าซั่นเถาะ คือสิแม่นอยู่ดอกอาจารย์มหาเนาะ ก็ว่าแน่ คืออยู่ดอก คือแหม ห้วย ถืกอีหลีนั่นล่ะคือ อย่าสิไปขอยอมคือศาสนาอื่นเด้ ก็บ่ดูถูกเขาดอกว่า คันแม่ออกไปฆ่าคนมา พระเจ้ารับเอาหมด ปฏิบัติมิตรเด้ เขาจับคนตะลากตายเนี่ย บ่ได้ตกหม้อนรกยอมเนี่ยนั้นบ่ดี ฉะนั้นจึงแสงของพระสัมมาสัมพุทธเจ้านี่ส่องเห็นฮอดใจคน แสงตะเว็นน่ะมันฮุ่งอยู่ มันน่ะส่องบ่เห็นใจเฮาเด้ เพิ่นบ่ได้มาบอกเด้ตะเว็น เพิ่นบ่ได้มาสอนเฮา เพิ่นให้แสงสว่างภายนอกซื่อๆ ก็เป็นประโยชน์กับชาวโลกคือกัน แต่บ่ท่อพระสัมมาสัมพุทธเจ้า ความมืดบอดของจิตของใจพระพุทธองค์ เพิ่นมาล้างให้มันสะอาดได้ แต่บ่เฮ็ดเอาเด้ เพิ่นบ่ล้างให้ เฮาเฮ็ดเอาตามแผนที่เพิ่นบอก ฉะนั้นหลวงพ่อให้ธรรมะมา ให้ธรรมะเป็นทานมื้อนี้ ก็ขอให้ได้รับส่วนบุญส่วนกุศล ผู้ขึ้นมากินมาทานก็ขอให้ได้ผลานิสงส์หลายๆ กินทานอยู่บ้านให้ลูกให้หลาน ให้พระสงฆ์องค์เจ้าอยู่วัดวาในบ้านยังบ่พอ ยังคึดฮอด ยังคึดฮอดพระ อยากมาทำทานวัดบ่อสร้างพระอินทร์ เห็นเพิ่นปฏิบัติธรรมกรรมฐาน อย่างหลวงพ่อเว้านะว่า ถ้าผู้ใดทำทานให้แก่ภิกษุสงฆ์ ผู้ท่านตั้งอยู่ในกายคตาสติ หมายถึงว่าประพฤติธรรมกรรมฐานนี้จะได้ผลานิสงส์อันยิ่งใหญ่ไพศาล เพิ่นว่า เดี๋ยวนี้หลวงพ่อกับอาจารย์มหาเสื้อเบิดซุองค์ล่ะ พากันทำกรรมฐาน ถึงแม่ออกนั่นล่ะ บ่เลือกชั้นวรรณะ ว่าเป็นพระหรือเป็นโยม เฮ็ดเพื่อความบริสุทธิ์ตามครรลองของพระพุทธเจ้า อันนี้ล่ะสิเป็นเนื้อนาบุญของพวกหมู่เฮา เป็นเนื้อนาบุญของแม่ออก พ่อออก เป็นเนื้อนาบุญของชาวโลกต่อๆ ไป ในที่สุดแห่งกล่าว คำกล่าวสัมโมทนียกถานี้ สัพพพุทธานุภาเวนะ ด้วยอานุภาพของพระพุทธเจ้าทั้งหลาย สัพพธัมมานุภาเวนะ ด้วยอานุภาพของพระธรรมเจ้าทั้งหลาย สัพพสังฆานุภาเวนะ ด้วยอานุภาพของพระสงฆ์เจ้าทั้งหลาย จงดลบันดาลให้คณะศรัทธาญาติโยมทั้งหลาย จงประสบแต่พิพิธพรชัยทุกประการ มีอายุวรรณะสุขะพละทุกทิพาราตรีกาลเทอญ รับพรเป็นภาษาบาลีบัด ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโส ยะถา มะณิโชติระโส ยะถา